สัพพทา อยู่ร่วมกับพวกพราน นำทุกข์มาให้เสมอไป เหมือนอยู่กับศัตรู ธีโร จะ สุขสังวาโส ญาตีนังวะ สมาคโม อยู่ร่วมกับนักปราชญ์ นำสุขมาให้ เหมือนสมาคมกับญาติ สุโข หะเว สะปุริเสนะ สังคโม สมาคมกับสัตบุรุษนำสุขมาให้ เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี แก่พระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ พระภิกษุสามเณร แม่ชีขะโยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย ทุกคนทุกท่าน เสียงตี้ต้านฮับฟังอยู่ขณะนี้ ก็คือเสียงจากก๋านบรรยายธรรม ในรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในเครือข่ายของคลื่นสีขาว เพื่อจาวประชา 30 กว่าสถานี อันมีสถานีของคุณโยมดารุณี พร้อมทั้งคณะทีมงาน ก็ได้ถวายเวลาหื้อแก่พระนักเผยแผ่พระธรรมทูต ได้นำเอาธรรมะมาออกอากาศ เพื่อหื้อแก่ญาติโยมสาธุชนตังหลายตี้อยู่ตางบ้าน ได้เปิดเครื่องฮับฟังในรายก๋านต่างๆ ซึ่งก็มีเป๋นประจ๋ำทุกวันทุกเวลา บางเวลาเนาะ อย่างวันพฤหัสบดีนี่ ก็เป๋นรายก๋านของตุ๊ลุงวัดห้างต่ำ ได้มาดำเนินรายก๋านประทีปธรรม วันพฤหัสบดีเนาะ นี่ก็ต้องขอขอบใจ๋อนุโมทนาขอบพระคุณเจ้าของสถานีทุกๆ สถานี ตี้ได้ถ่ายทอดธรรมะนี้ออกไปสู่ประชาชนญาติโยมตังหลาย ได้ยินได้ฟังกั๋น เพื่อเป๋นข้อคิดเตือนจิตสะกิดใจ๋ เฮาอยู่บ้านนะ เฮาก็สามารถฟังธรรมได้ ค่ะ อย่างนี้ กรกฎาคมนะ กรกฎาคม พุทธศักราช 2568 แรม 7 ค่ำ เดือน 10 แรม 7 ค่ำ เดือน 10 นี่เนาะ วันพูกนี้เป๋นวันพระเนาะ วันนี้เป๋นวันโกน วันโกนข้าวหนม หรือโกนหัวพระเณร วันพรุ่งนี้วันพระ ทุกคนทุกท่านก็จะต้องไปวัดเนาะ ตี้เปิ้นเรียกว่าไปวัดไปวา ไปวัดอะหยัง ไปวัดคุณงามความดี แล้วก็ไปทำบุญตักบาตรเนาะ ต๋อนเจ๊า แต่ละวัด เปิ้นก็จะมีก๋านทำบุญตักบาตรนะ เพราะว่าเป๋นวันพระ ในพรรษามีอยู่ 13 วันพระกั๋นเนาะ ตึงวันเข้าวันออกนะ วันพระนี้เป๋นวันพระตี้สอง เนี่ย วันพระตี้สอง วันพระวันพรุ่งนี้นะ เป๋นวันพระตี้สอง วันพระวันเข้าพรรษา ก็มีท่านนายอำเภอเวียงป่าเป้าเนาะ แล้วก็มีหัวหน้าส่วนราชการ กำนันผู้ใหญ่บ้านเนาะ นายกเทศมนตรี นี่มาทำบุญตักบาตรนะ ต๋อนเจ๊า ต๋อนหยังต่างๆ แล้วเปิ้นก็ได้เอาเรื่องอะหยังต่างๆ มาอู้ หื้อแก่ศรัทธาประชาชน ญาติโยมตังหลายได้ยินได้ฟังกั๋นเนาะ ก็นับว่าไปวัดเนี่ย เฮาได้หลายอย่าง ได้ทั้งธรรมะ คติเตือนใจ๋ ได้ทั้งเหตุก๋ารณ์บ้านเมือง อะหยังต่างๆ นี่เรียกว่าเฮาไปวัด ท่านผู้ใดก็ดีได้อธิษฐานจิตใจ๋ของตั๋วเองไว้ว่า จะไปทำบุญตักบาตรทุกวันพระในพรรษา 3 เดือน 13 วันพระนี่จะบ่หื้อขาดอี้นะ อันนี้เรียกว่าเป๋นความอธิษฐานของต้านเนาะ ถ้าทำได้ก็ดี แล้วก็บางผู้บางท่านก็อธิษฐานงดเหล้าเข้าพรรษานะ บอกว่าตลอด 3 เดือนเนี่ย จะบ่ดื่มนะ ถึงแม้นว่าเฮาจะดื่ม 7 เดือน แล้วเฮางด 3 เดือน ก็ยังดีกว่าตี้บ่งดเนาะ ถึงแม้นว่ามันจะขาดทุน บ่มีกำไร แต่ก็ยังดีกว่าตี้บ่ได้อะหยังเสียเลย นี่ อันนี้ก็ขอแสดงความยินดีเนาะ กับญาติโยมตี้ได้อธิษฐานจิตใจ๋ งดก๋านดื่มสุราเมรัย ในตลอดพรรษา 3 เดือนนี่ เอา ต่อมาเฮาก็มาเข้ารายก๋าน เกี่ยวกับภาษิตตี้นำขึ้นเบื้องต้นในรายก๋าน ว่า ทุกโข ภาเรหิ สังวาโส อมิตเตเนวะ สัพพทา แปลว่าอยู่ร่วมกับพวกพาล นำทุกข์มาให้เสมอไป เหมือนอยู่กับศัตรู เหมือนอยู่ร่วมกับศัตรูนี่นะ คนพาลคือคนเช่นไร อันนี้เฮาต้องมาฮู้จักคนพาลเหียก่อน พาละเนี่ย อันนี้ตุ๊ลุงก็เกยออกหลายครั้งเนาะ ก็บ่เป๋นหยัง ซ้ำๆ ซากๆ กั๋นไป ว่ากั๋นไป ฟังแล้วฟังแหม ฮู้แล้วฮู้แหม ได้แล้วได้แถม เหมือนกั๋นเนาะ เหมือนเฮาก๊าขายสิ่งอันเดียวนะ แต่ว่าก๊าขายหลายวันนะ หลายเตื้อนะ มันก็ได้ทุกครั้งทุกเตื้อ คนพาลก็คือบุคคลผู้ประพฤติผิด ทั้งทางก๋าย ทางวาจา และใจ๋ แสดงว่ามันประพฤติผิดตึง งสามทวารเลยอะ บ่ว่าทวารตางก๋าย บ่ว่าทวารตางวาจ๋า บ่ว่าตางใจ๋เนาะ คนพาลนี่เปิ้นเรียกว่ามันเป๋นผู้ตี้ตัดประโยชน์ตั๋วเอง และก็ตัดประโยชน์คนอื่นนะ บุคคลเมื่อไปอยู่ร่วมกิ๋น ร่วมนอน ร่วมเที่ยว ร่วมไปมาหาสู่ตี้ไหนอย่างใดก็ดี ไปกับคนพาลนั้น มันก็จะปาเฮาไปในตางตี้บ่ดีตังนั้นน่ะ อย่างตางก๋ายนี่ก็ปาเฮาไปทะเลาะวิวาทกับบุคคลอื่น เรียกว่าเปิ้นมีก๋านมีงาน ตังวัดตังวาตังหมู่บ้าน ก็ไปก่อเรื่องชกต่อยเนาะ ฟันแตง ทำหื้อเกิดเรื่องเกิดราวเนี่ย อันเนี้ยเปิ้นเรียกคนพาล ตางวาจ๋า ก็ไปด่า ไปว่า หื้อคนอื่นนะ โดยกำอู้กำจ๋าตี้บ่ดีนะ เช่นอย่างไปเล่าหน้าจ๋าขวัญเขาก้านะ อันนี้ตางวาจ๋า ตางปากอะ ตางใจ๋ก็กึ๊ดในสิ่งตี้บ่ดี กึ๊ดในตี้จะโลภ จะลักเอาของคนอื่น กึ๊ดตี้จะไปประทุษร้าย บุบหัวตี๋ต๋าคนอื่น นั่นแหละ แล้วก็เป๋นผู้หันผิดนะ จากทำนองคองธรรม นี่ อันเนี้ยคนพาล ลักษณะของคนพาลนะ มันเป๋นอย่างนี้ เมื่อเฮาฮู้ เฮาหัน เฮาได้ยิน คนพาลทำตางก๋าย ตางวาจ๋า ตางใจ๋ อะหยังก็แล้วแต่ เฮาได้หันด้วยต๋า ได้ยินด้วยหู ได้ฮู้ด้วยใจ๋ เปิ้นบอกว่าหื้อหลีกเลี่ยง จะไปใก้ จะไปคบนะ กับคนประเภทนี้ เพราะว่าคนประเภทนี้ มันจะนำความเดือดร้อนนะ มันจะนำความเดือดร้อน และความตุ๊กข์มาสู่ตั๋วเฮา และครอบครัว นี่ บ่ใจ้นำความสุขนะ นำความตุ๊กข์ ความเดือดร้อน เพราะฉะนั้นนี่ เปิ้นถึงบอกว่า บ่หื้ออยู่ร่วมกับคนพาล บ่หื้อไปเสวนาปราศรัยคบหาคนพาล บ่ดีไปอู้ไปจ๋ากับคนพาลนะ อย่างเนี้ย เพราะมันจะมีแต่ก่อหื้อเกิดความตุ๊กข์ ความเดือดร้อนใจ๋อยู่เสมอ บ่ตุ๊กข์อย่างนั้นก็จะตุ๊กข์อย่างนี้นะ บ่ตุ๊กข์อย่างอั้นก็ตุ๊กข์อย่างอี้ เนี่ยนะ เนาะ ดังนั้นบุคคลผู้หวังความสุขความเจริญแก่ตนเอง อย่าพึงไปคบหาคนพาล อันนี้เป๋นกำง่ายๆ เนาะ ตี้เฮาฟังแล้วเข้าใจ๋นะ ภาษิตข้อนี้ เรียกว่าบ่ดีไปคบคนบ่ดีนั่นแหละ หื้อคบคนดี ทีนี้เฮาจะฮู้ได้อย่างใดนะ ว่าคนไหนดี คนไหนบ่ดี ก็ฮู้ได้ด้วยก๋าน ดู ด้วยก๋านได้ยินนั่นแหละ ด้วยก๋านสัมผัส ด้วยก๋าย ด้วยวาจ๋า ด้วยใจ๋นั่นแหละ เฮาก็จะฮู้ได้ คนพาล มันก็จักจวนเฮาไปในตางตี้บ่ดีตังนั้นน่ะ ตางดีๆ มันตึงบ่จวน อันจะจวนเฮาไปวัดก็ดี ไปทำบุญสุนทานอย่างนี้ โอ้ บ่นึกอะ บ่มีอะ นะ ปุ้น มันจะจวนเฮาไปลักสิ่งของของคนอื่นเตื้อ นั่น เนี่ย ลักษณะของคนพาล เปิ้นถึงบ่หื้อคบ บ่หื้อใก้ บ่หื้อเสวนาหยังสักอย่าง เว้นได้เว้น ตี้ตุ๊ลุงเกยบอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลปาราหื้อไก๋แสนโยชน์ โด เอาแสนโยชน์ ไก๋ขนาดนักอะ นะ เอาข้อนี้ผ่านไป เฮาก็มาแหมข้อตี้สอง ข้อตี้สองนี่บอกว่า ธีโร จะ สุขสังวาโส ญาตีนัง วะ สมาคะโม แปลว่าอยู่ร่วมกับปราชญ์ นำสุขมาหื้อเหมือนสมาคมกับญาติ แน่ นี่ ปราชญ์ ป ร สระอา ช ช้าง ญ หญิง การันต์ เรียกว่าปราชญ์ ปราชญ์ ปราชญ์ ปราชญ์ก็คือผู้รู้นะ ผู้รู้ มีปัญญา ความสามารถนะ ปราชญ์นี่นะ ปราชญ์นี่แปลว่าผู้รู้ ผู้มีปัญญา ผู้มีความสามารถ ก่อหื้อเกิดประโยชน์สุขแก่ตนเองและแก่ผู้อื่นอยู่เสมอ นี่ บุคคลใดเมื่อไปคบหาสมาคม อยู่ร่วมกับปราชญ์นะ อยู่ร่วมกับปราชญ์เช่นนี้ บุคคลนั้นย่อมได้รับประโยชน์สุขจากปราชญ์ บุคคลนั้นย่อมได้รับประโยชน์สุขจากปราชญ์อย่างมหาศาลนะ อย่างมหาศาลนะ เพราะว่าปราชญ์นั้นย่อมจะปาเอาบุคคล หรือเฮาผู้คบหานั้น ได้รับแต่ความสุข ความเจริญ ทั้งชาตินี้และก็ชาติหน้า บ่หื้อตกไปในตางตี้ชั่วนะ เหมือนกับเฮาสมาคม อยู่กับหมู่ญาติญาติของเฮา อยู่กับปี้กับน้องของเฮานั่นแหละ ซึ่งมีแต่ความหวังดี ความปรารถนาดี หื้อแก่เฮาเท่านั้น นี่ อันเนี้ย ถ้าเฮาอยู่กับนักปราชญ์หรือปราชญ์เนี่ย เหมือนกับเฮาอยู่กับปี้กับน้องตี้ฮักกั๋นนะ แต่บ่แน่เนาะ ปี้น้องบางที มันบ่ฮักกั๋นก็มีนะ บ่ถูกต้องกั๋นก็มี บ่ปากฮ้อผ่อหน้ากั๋นก็มีเนาะ อันนี้ก็ต้องเลือกดูนะ บ่ใจ้ว่าหันว่าเป๋นปี้เป๋นน้องแล้วดีเหียหมด ปี้น้องบางคนก็บ่ค่อยดีนะ เป๋นพาลนะ เป๋นพาล เป๋นคนบ่ดีเนาะ นี่ เนี่ย เปิ้นถึงเรียกว่า จะฮู้คบคนดีคนบ่ดีก็อยู่ตี้ก๋านตี้ไปคบค้าสมาคม อยู่ตี้ก๋านไปพูดจาปราศรัยเนาะ อยู่ตี้ก๋านไปประพฤติปฏิบัติ นะ อะหยังตี้มันแสดงออกมา ตางก๋ายก็ดี ตางวาจาก็ดีเนี่ย ตางใจ๋ก็ดีเนี่ย มันเป๋นสิ่งตี้บ่ดีตังนั้น เนี่ยเรียกว่าคนพาลเนาะ เออ เอาอย่างนี้ก็แล้วกั๋น นี่ก็มาเถิงข้อตี้สาม สุโข หะ เว สะปุริเสนะ สังคะโม อันเนี้ยถ้าแปลว่า ถ้าเฮาไปสมาคมกับสัตบุรุษ มันจะนำสุขมาหื้อแก่เฮา นี่ สมาคมก็คือก๋านคบนั่นแหละ สัตบุรุษก็คือผู้รู้ ผู้ฉลาด ผู้ดี อีกก็ได้เนาะ สัตบุรุษคือบุรุษผู้มีปัญญา เนี่ย ความสามารถ เนี่ยเหมือนกั๋นเนาะ เป๋นบุรุษผู้ยอดเยี่ยมนะ เป๋นบุรุษผู้ยอดเยี่ยม เกยได้สั่งสมบารมีไว้มาก นี่ สั่งสมคุณงามความดี สร้างบารมีความดีไว้นักไว้มาก สะสมไว้มาตั้งแต่ไหนแต่ไร ใผหันใผก็ฮู้ ใผดูใผก็เห็น นี่เนาะ ใผได้ยินก็ยินดี เนี่ย อันนี้เรียกว่าสัตบุรุษ เกยได้สั่งสมบารมีไว้มาก ดังนั้นถ้าหากว่าบุคคลผู้ใดก็ดี ได้ฮู้จักคบหากับสัตบุรุษแล้ว สัตบุรุษย่อมจะปาหื้อได้รับแต่ประโยชน์และความสุขนะ ย่อมได้รับแต่ประโยชน์และความสุข ทั้งในโลกนี้และก็โลกหน้าตวย นี่ บ่ใจ้ก้าโลกนี้อย่างเดียวนะ โลกหน้าแถมตวย ดังนั้นบุคคลผู้หวังความสุข หวังความเจริญหื้อแก่ตั๋วเอง จึงสมควรตี้จะสมาคม หรือไปคบกับบัณฑิตเท่านั้น นี่ หื้อไปสมาคมคบกับบัณฑิตเท่านั้น อย่าไปคบกับคนพาลเลย แม้แต่คิดก็บ่ควรจะคิดตี้จะไปคบกับคนพาล เนาะ แม้แต่คิดบ่ดายเปิ้นก็บ่หื้อคิดนะ แต่ถ้าจะคบกับบัณฑิตแล้วไปเลยเนาะ เพราะว่าบัณฑิตหมายถึงผู้มีปัญญา ผู้มีความสามารถ ผู้มีคุณงามความดีอย่างยอดเยี่ยม เนี่ย ถึงเรียกว่าสัตบุรุษเนาะ เอาเข้าใจ๋ง่ายๆ อย่างนี้แหละ นะ เพราะฉะนั้นก็ ต้านตังหลายได้ฮู้เถิงความหมายของสัตบุรุษแล้ว ของคนพาลแล้ว ว่าเป๋นคนอย่างใด เช่นไร ควรคบหรือไม่ นี่ก็เป๋นคติเตื๋อนใจ๋ไว้นะ แล้วก็มีภาษิตเตือนจิตสะกิดใจ๋ เป๋นกำกลอนกำโคลงภาษิตนี่เนาะ เปิ้นบอกว่า ยามเจ็บไข้จะรู้ได้ว่าใครรัก ยามเฮาเจ็บป่วยไข้เนาะ เฮาจะฮู้เลยว่าใผฮักเฮานะ เออ ใผฮักเฮาเนาะ ยามเจ็บไข้จะรู้ได้ว่าใครรักนะ ยามทุกข์หนัก ยามตุ๊กข์หนัก เฮาจะฮู้ได้ว่าใครสงสาร ยามเฮาตุ๊กข์หนัก ตุ๊กข์ความเจ็บไข้ได้ป่วยก็ดี ตุ๊กข์บ่มีเงินบ่มีทองก็ดี อย่างหมู่นี้เนาะ เฮาจะฮู้ได้ว่าใผอินดูสงสารเฮาพ่อง นี่ ยามยากจ๋น จะฮู้ได้ว่าใผหื้อตาน ยามเฮาบ่มี ยามเฮายากเฮาจ๋นเนี่ย เฮาจะฮู้ได้เลยว่าใผเป๋นคนหื้อเฮา นี่ เฮาจะฮู้ได้เลยเนาะ แล้วก็ยามเบิกบาน เฮาจะฮู้ได้ว่าใผยินดีกับเฮา นี่ ยามเฮาเบิกบานเนาะ มีใผพ่องมายินดี มาแสดงความยินดีกับเฮา นะ ยามตุ๊กข์ใจ๋ จะมีใผพ่องจ้วยแก้ นี่ บางทีเฮาตุ๊กอกตุ๊กใจ๋ มีปัญหาอะหยังอันใด เฮาไปอู้หื้อใผฟังอย่างใดเนาะ บางคนก็ โอ้ ปลอบอกปลอบใจ๋เฮา จ้วยแก้ปัญหาหื้อเฮา อย่างเนี้ย อันนี้เฮาจะฮู้ได้เลยว่าคนนั้นเป๋นคนพาลกา เป๋นคน เป๋นนักปราชญ์ เป๋นคนดีกา อี้เนาะ เฮาจะฮู้ได้เลย ยามพ่ายแพ้ จะฮู้ได้ว่าใครหลบหนี อันนี้ ยามเฮาตกทุกข์ได้ยาก ยามเฮาพ่ายแพ้ ต่อเศรษฐกิจก็ดี ต่อก๋านทำมาค้าขายก็ดี หยังก็ดีเนี่ยนะ เฮาจะฮู้ได้ว่าใผจั้งหลบหน้าเฮา นี่ เพราะว่าบ่สู้หน้า กั๋วเฮายืมสตางค์ กั๋วเฮาขอความจ้วยเหลืออี้นะ เออ เฮาจะฮู้ได้เลย เนี่ย ยามพ่ายแพ้ จะฮู้ได้ว่าใครหลบหนี ยาม จะฮู้ได้ว่าใครปรา นี่ โอ้ ยามโศกเศร้าเสียใจ๋ด้วยคนฮัก ด้วยป้อแม่เสียจีวิต ลูกหลานก็ดี อะหยัง มีเหตุเพศภัยอันเป๋นไปอย่างนั้นอย่างนี้เนาะ จะมีใผพ่องตี้เป๋นเปื้อนเป๋นฝูงเฮา เป๋นปี้เป๋นน้องเฮา ตี้มาปลอบใจ๋เฮา หยังเฮา มาปราณีเฮา มาอินดูสงสารเฮาเนาะ เฮาจะฮู้ได้เลยนะ บางคนเขาซ้ำแหมด้วยซ้ำ เนี่ยเนาะ ทีนี้ยามไม่มี จะฮู้ได้ว่าใครเปื้อนเฮา นี่ ยามเฮายากเฮาจ๋นเนาะ ตุ๊กข์ยากยากกั๋นก็ดี บ่มีเงินบ่มีทอง บ่ได้นุ่งบ่ได้ย้อง บ่ได้หยังอย่างใดก็ดีนี่ บางทีกึ๊ดหาเปื้อน เดียวเสี่ยวกั๋นมาก่อน เมื่อก่อน เฮาลองไปแอ่วหา ไปหยังเนาะ นี่เนาะ เขาจะต้อนฮับเฮาอย่างใดพ่อง ลองเอ่ยยืมเงินเขาผ่อลอ เขาจะจ้วยเหลือเฮาได้ก่อ อี้นะ บางคนมันก็ยังว่านะ ข้าก็บ่มี ตึงกั๋นเนาะ เออ วันนั้นก็คนนั้นคนนี้มาขอยืม ก็บ่มีหื้อนะ เออ เนี่ยเนาะ โอ้ มันปฏิเสธแล้วเนาะ เนี่ยนะ มันบ่มีตางตี้จะจ้วยเหลือหยังเฮาอะ เออ อันนี้ก็เป๋นคติสอนใจ๋เนาะ ยามเจ็บไข้จะฮู้ได้ว่าใครฮัก ยามทุกข์หนักจะฮู้ได้ว่าใครสงสาร ยามยากจ๋นจะฮู้ได้ว่าใครให้ตาน ให้ทาน ยามเบิกบานจะฮู้ได้ใครยินดี ยามทุกข์ใจ๋ จะรู้ได้ว่าใครช่วยแก้ ยามพ่ายแพ้จะรู้ได้ใครหลบหนี ยามเศร้าโศกหรือโศกเศร้าจะรู้ได้ใครปราณี ยามบ่มีจะรู้ได้ว่าใผเปื้อนเฮา เปิ้นเรียกว่าเปื้อนกิ๋นหายาก เปื้อนต๋ายหายากเองเนาะ เปื้อนกิ๋นหาง่ายนี่นะ บ่ใจ้เปื้อนกิ๋นหายาก เปื้อนต๋ายหายาก เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายากนี่เนาะ อันนี้ก็เป๋นคติสอนใจ๋อันนึ่งอย่างใดเนาะ ก็ว่าไปอู้ไป เอา ต่อไปเฮาก็มาฟังนิทานเนาะ ฟังนิทานดีกว่า วันนี้เสียงจะได้หมู่เนอะ ถ้าจะดีอยู่ คนหนูๆ ตังหลายตี้อยู่กับป้ออุ๊ยแม่อุ๊ย ถ้ายังบ่หลับบ่นอนก็หื้อมาฟังนิทาน ตุ๊ลุงก็จะเล่าหื้อฟัง แก้ง่อม แก้งัน แก้เหงา วันนี้จะได้เอาเรื่องอะหยังดีจา มันมีหลายรสหลายชาติหลายอย่างหลายเรื่องหลายประก๋าน เอาเรื่อง เอาเรื่องนกกระสากับสุนัขจิ้งจอกก็ดีเนาะ อันนี้จะเล่าไปแล้วกา บ่เล่าไปก็บ่เป๋นหยัง เล่าไปก็ฟัง ฟังแถมได้แถม เนาะ ม่วน ม่วนแล้วก็ม่วนแถม ใค่หัวแล้วก็ใค่หัวแถม นกกระสากับสุนัขจิ้งจอก มันเป๋นจาหือ สุนัขจิ้งจอกเจ้าเล่ห์ตั๋วนึ่ง แสดงว่าสุนัขนี่บ่ปอดีนะ ลวนเลเหหัน บ่แน่นอน ขี้จุขี้ล่าย อู้หยังก็บ่จริง เห็นเนาะ เปิ้นถึงเรียกว่าสุนัขจิ้งจอกเจ้าเล่ห์ตั๋วนึ่ง มันนั้น ไปกิ๋นนั้นป๋า เสียก้างป๋า ขำคอมัน นี่ สุนัขจิ้งจอกนี่นะ มันขากอย่างใดก็บ่ออกอะ ขกก็ได้ ขากก็ได้ เออ บ่มีใผเอาออกหื้อมันเนาะ มันขำอยู่ในคอเนาะ ถ้าเป๋นคนเฮาก้างขำคอนี่ หื้อเขาวัดหลังเนาะ หื้อเขาอุ้มตอกเนาะ เนี่ย อย่างหลายๆ อย่างเนาะ หื้อเขาอันเอาดอกกุยทุบอก บึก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 นี่เนาะ บางทีมันก็หลั่นลงเนาะ บางทีก็เอาน้ำหื้อกิ๋นนี่นะ แล้วแต่ แต่สุนัขนี่มันบ่จ้างเยียะใดเนาะ ดุกขำคอมัน ก้างขำคอมัน ทำหื้อมันเจ็บปวดทรมานเป๋นอย่างมาก นี่ ก็เจ็บขนาดละกั๋นเนาะ ก้างขำคอเหมือนกับก้างขำคอคนเฮาเนี่ยเนาะ มันลื่นอะหยังตึงบ่ม่วนโน่นเนาะ มันคล้องหั้นน่ะ แกนจัดจัดอะเนาะ มันตึงบ่ม่วน ทีนี้สุนัขจิ้งจอกนี่ มันก็พยายามขนาดนักอะ พยายามตี้จะเอาก้างออกด้วยตั๋วของมันเอง หลายต่อหลายเตื้อละ เนี่ย อย่างใดก็ได้ ก็บ่สำเร็จ ก็บ่ได้ ทีนี้ทันใดนั้น มันก็บังเอิญไปหันนกกระสาเดินผ่านมา นี่ นกกระสานี่มันตั๋วขาว ขาวก็สูงๆ คอยาวๆ นี่เนาะ เรียกนกกระสา ปากมันก็เลี่ยมๆ ไว้ ยาวๆ ตวย ทันใดนั้น สุนัขจิ้งจอกมันก็บังเอิญไปหันนกกระสาเดินผ่านมา มันก็จึงฮ้องขอหื้อนกกระสาจ้วยเหลือ จ้วยล้วงเอาก้างในคอของมันออก และมันก็บอกว่า ถ้าต้านเอาก้างออกจากคอข้าได้เนี่ย ข้าก็สัญญาว่าจะหื้อรางวัลตอบแทน อี้ลอ ข้าจะหื้อรางวัลตอบแทน บ่ฮู้ว่ามันจะเอาหยังหื้อนะ ทีนี้นกกระสา กึ๊ดไปกึ๊ดมาก็อินดูสงสารเนาะ ก็เลยตกลงปลงใจ๋ ต๋ามตี้สุนัขจิ้งจอกมันร้องขอ นกกระสาก็เลยบอกหื้อหมาจิ้งจอก หื้อมึงอ้าปากกว้างๆ อ้าปาก แล้วนกกระสาก็เอาหัวมันมุดเข้าไปในปากของสุนัขจิ้งจอกนะ มุดหัวเข้าไป ลงในคอ ในปากของสุนัขจิ้งจอก แล้วก็ใจ๊จะงอยปากอันเรียวเล็ก อันเรียวเล็กของมันนั้น กาบก้าง สิ้นใหญ่เบ้อเร่อ ยาวขนาด ออกจากปากของหมาสุนัขจิ้งจอกได้สำเร็จ นี่ โต๊ะ สุนัขจิ้งจอกมันโล่งอกโล่งใจ๋ ดีอกดีใจ๋ขนาดนัก ตี้นกกระสา กาบเอาก้างในคอในปากมันออกได้ หลังจากนั้นนกกระสาก็จึงทวงถามรางวัล มันหองว่าจะหื้อรางวัลเปิ้นนี่เนาะ คนเฮามันก็หวังอะ ก็เลยถามเนี่ย เอาอันก้างออกหื้อแล้วก็บ่ว่าจะใดวะ บ่ลอ แต่แตนตี้สุนัขจิ้งจอกจะทำต๋ามสัญญาตี้มันว่าไว้แต่เดิม ว่าถ้านกกระสาเอาก้างออกจากคอมันได้ มันจะหื้อรางวัลเนาะ นกกระสาเอาออกได้แต๊ ก็เลยถามหารางวัล แทนตี้สุนัขจิ้งจอกนั้นมันจะทำต๋ามสัญญา มันกลับตะคอกใส่นกกระสาว่า เจ้าแก่ เจ้านกกระสาเนรคุณ อี้วะ โห ไปว่าเปิ้นเนรคุณอยู่วะ เจ้านกกระสาเนรคุณ ก็เจ้าเอาหัวมุดเข้าไปในปากของข้าแล้ว ข้าไม่งับไม่ขบหัวเจ้า ก็นับว่าโชคดีมากแล้ว อี้วะ โธ่ ว่าหื้อเปิ้นน่ะ เจ้ายังจะมาเรียกร้องเอารางวัลอะไรอีก อี้ลอ โอ้ สุนัขจิ้งจอกเปิงเปิ้นว่าเจ้าเล่ห์ อู้ในบ่มีหั้นนี่เนาะ นี่นะ กล่าวจบสุนัขจิ้งจอกก็เดินจากไปเฉยๆ วะ ก็เหรอ เออ มันก็เหมือนกับคนเฮาบางคนนี่หมู่เนาะ เมื่อได้รับตุ๊กข์ทรมาน มาหาเฮา อู้เสียงอ่อนเสียงน้อย สีจะไห้ๆ ไว้ เนาะ นี่ มาขอความจ้วยเหลือจากเฮา อย่างนั้นอย่างนี้ บางทีก็มาขอหยิบเงินยืมเงินเนี่ยเนาะ ขออินดูข้าเต๊อะ อี้ลอ อย่างนั้นอย่างนี้ ข้าตึงจ๋นใจ๋จ๋นแต๊ๆ แหละ ถ้าบ่จ๋นเหลือแบเหลือแฮง ข้าตึงบ่มาหา อี้ลอ ว่านะ ข้าตึงจ๋ำเป๋นแต๊ๆ บ่ฮู้จะไปเปิ้งใผ อี้ลอ อู้จ๋นเปิ้นอินดู ใค่อั้น ข้าขอยืมเงินสักปัน เออ เฮาก็ โอ้ ใจ๋อ่อน ใจ๋น้อม ใจ๋ดีเนาะ อินดูมันเนี่ย ก็เลยเอาหื้อไป หาว่า 3 วัน 7 วันเน่อ อี่วะ ข้าจะเอามาแตนมาหื้อ 3 วันก็แล้ว 7 วันก็แล้ว 15 วันก็แล้ว มาหน้าอันตา ได้เดือนก็แล้ว เปิ้นไปถาม เปิ้นไปถาม ว่าอั้น นี่ไหนมึงจะเอาเงินไปหื้อกู หยอกูก็บ่มีนะ มีเต้าอั้นน่ะ ก็เลยเอาหื้อมึงยืมอย่างอั้นอย่างอี้ โอ๊ย มันบ่มีเตื้อนะ อี่วะ เฮาจึงจะหื้ออยู่นะ ขอรอไปก่อนเต๊อะ อย่างนั้นอย่างนี้ อู้บ่ดีบ่งาม บ่เหมือนเมื่อไปขอหยิบขอยืมเมื่อหนทีเนาะ เออ เนี่ยมันเป๋นอย่างอี้นะ เพราะฉะนั้นอย่างใดก็ดีเนาะ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ก๋านจ้วยเหลือคนชั่วเนี่ย ย่อมบ่เกิดประโยชน์อะหยังอันใดวะ เปิ้นว่า ก๋านจ้วยเหลือคนบ่ฮู้จักบุญคุณนี่นะ มันย่อมบ่เกิดประโยชน์อันใดนะ เหมือนกับนกกระสากับหมาจิ้งจอกนี่แหละเนาะ หมาจิ้งจอกเจ้าเล่ห์ สัญญาไว้กับนกกระสา ว่าถ้าเอาก้างออกจากคอข้าได้ ข้าจะหื้อรางวัลอย่างนั้นอย่างนี้เนาะ บ่สมกับตี้อู้สักกำ นี่ เนี่ย เออ มันเป๋นอย่างนี้นะ อ่ะ นิทานเรื่องนี้ก็จบเพียงเท่านี้ ก็เป๋นคติสอนใจ๋อยู่เนาะ คนเฮาก็จะไปทำอย่างกับนิทานนี้ก็แล้วกั๋น เออ เอา ต่อไปจะเยียะอย่างใด ต่อไปก็จะได้ประกาศอนุโมทนาเหียก่อน ว่ามีอะหยังพ่อง ถ้าแล้วก็มีโยมเนาะ บริจาคผ้าฝากมาก็มี วันนั้นตุ๊ลุงไปดอยนางแก้ว ก็ไปปะใส่ญาติโยมตังหลาย พอดีมหาสมชาติ เปิ้นก็มาบอกหื้อตุ๊ลุงว่ามีโยมจากอำเภองาว เปิ้นขอปะตุ๊ลุง เปิ้นจะตานอะหยังเนี่ย เปิ้นรออยู่ตี้รถตู้ลุ่มหั้น ตุ๊ลุงก็ฉันเพลหยังเสร็จเรียบร้อยเนาะ ก็เรียกว่าบ่มีหยังก็จะกลับวัดเอกอะ ก็ลงมา ปอจะอั้น เดี๋ยวก่อน พ่องโทรมาเตื้อ ปอจะอั้น ลงบันไดมาปอจะสุดยังแหมสามสี่บ่ได้นะ ขอโต้ษเต๊อะ ตี๋นเผือกซ้ายไปมอบแมบลงว่ะ ปะโท ธัมโม สังโฆ เป๋นว่าแข้งขามันอ่อนมันเพลียนะ เดินอยู่ดีๆ อะ ข้อแข้งเผือกซ้ายมอบแมบลง เอา พอดีก็มีตุ๊เจ้าอยู่ตวยหั้นฮับไว้ ก็บ่เถิงกับก้นลงปู๊นเก่า เขาก็เฟือมา ลงจากบันไดมา มาคอบแคบแหมตี้ตางเปียงเพแหมตี้อัน ใก้ๆ รถจอดหั้น เอ้า กำนั้นเขาปากั๋นพยุงไปนั่ง โอ้ มีโยมหลายผู้หลายคน เฮาก็บ่ฮู้จัก เปิ้นเข้ามาบีบมาเป่า มาหยังหื้อ มีแผวตุ๊เจ้า ปากั๋นมาแวดมาลุ่มมาตุมมาจักมาหยังหื้อ ถามเป๋นจาใดพ่อง เจ็บก่อปวดก่อ โอ้ ก็ดีเหมือนกั๋นเนาะ ญาติโยมตังหลาย เปิ้นก็หวังจ้วยเหลือเนาะ พอดีก็ยังแควนยังหยังไป ก็เลยอัน ฝากหื้ออัน รองเจ้าคณะอำเภอกับตุ๊เจ้าเขาไปคารวะหลวงป้อวัดป่าม่วง เหียว่า ผมไปบ่ได้ละเนาะ เดินบ่ได้ละ เออ เจ็บข้อแข้งมอแมบอีเนาะ เออ ก็แล้วก็มีโยมหลายผู้หลายคนโทรมาถามพ่องหยังพ่องเนี่ยเนาะ แล้วก็วันนี้ก็ป้อหมออินทร์แม่จงดี ซึ่งเป๋นโยมเอฟซีประจ๋ำเนาะ เปิ้นอยู่เมืองฝาง เปิ้นก็โทรมาถามมาหยัง เปิ้นก็ฮู้กับมหาชาติ สมชาติเปิ้นโทรไป เปิ้นก็มีโอกาสมาตางนี้ เปิ้นก็เลยมาดูมาผ่อตุ๊ลุง ก็ขอขอบใจ๋เนาะ อนุโมทนาทุกคนทุกท่านตี้เป๋นห่วงเนาะ พร้อมทั้งเอาของเอาหยังมาถวายมาหยังหื้อ วันนี้เนาะ แล้วก็กลับไปละ อันนี้ต้องขอขอบใจ๋อนุโมทนาขอบคุณเป๋นอย่างมาก ต่อไปก็จะขอประกาศอนุโมทนาตี้ได้บริจาคปัจจัยมาจ้วยเกี่ยวกับเรื่องไฟฟ้าเนาะ อันนี้ก็จะขออ่านทบทวนหน้อยนึ่งก็ได้ ก็ฮับจากป้อบุญธรรม ป้อบุญธรรม แม่รัตนา สังคำปั้นเนาะ บ้านโละโป่งหนอง อำเภอเวียงป่าเป้าเนาะ ได้บริจาคมา 100 บาท ฮับจากแม่แดง เขียวสุภา บำรุง ก้าไฟฟ้ามา 200 บาท แล้วก็บูชากัณฑ์เทศน์ 50 บาท สาธุอนุโมทนา ฮับจากกำนันชัญญพัฒน์ ปาเกินตะ หรือว่ากำนันศรีทันเนาะ มาหาตี้วัดบ้านนั้น 100 บาทนะ พร้อมทั้งนำเอาของ เอาของฝากมาหื้อตวย ก็ดูเหมือนได้ประกาศไปแล้วกะ มีป้ออุ๊ยคำนะ ป้ออุ๊ยคำ สายทิชัย วันนั้นตุ๊ลุงไปตี้ดอยนางแก้ว ไปปะเปิ้นหั้น เปิ้นก็เอาขี้เผิ้งเมืองน่ะ ก้อนนึ่ง หอมกว่า หอมขี้เผิ้ง มันเป๋นขี้เผิ้งเมืองแต๊โลนั่นเนาะ เปิ้นก็เอามาถวายนึ่งก้อน พร้อมทั้งปัจจัยเงินแถม 50 บาท อันนี้ก็ป้ออุ๊ยคำ สายทิชัย อยู่บ้านขุนลาวเนาะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า อันนี้ก็สาธุอนุโมทนาเน่อป้อเน่อ ป้ออุ๊ยคำ สายทิชัย ฮับจากป้ออุ๊ยสิงห์แก้ว แม่กุย ปันสานะ ปันสา บ้านโป่งหนอง 100 บาท สาธุอนุโมทนา ฮับจากแม่ครูอารีพันธ์ ศรีวิริยะไมยเนาะ จากอำเภองาว พร้อมทั้งลูกหลานตี้ไปปะตุ๊ลุงดอยนางแก้ววันนั้นเนาะ ก็ได้ถวายอะหยังก็หลอดไฟโซลาร์เซลล์อี้เนาะ เออ มาพร้อมทั้งปัจจัยแถม 660 บาท สาธุอนุโมทนา ขอหื้อบุญกุศลก้ำจูอุดหนุนเน่อทุกคนทุกท่าน ตี้ได้กล่าวนามมาแล้วนี้ หื้อได้อยู่ดีมีสุข เนาะ อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน มีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมีเนาะ มีคุณงามความดีอยู่กับตั๋วตลอดไป ทุกคนทุกท่านเน่อ สาธุ สาธุ เอาละ กึ๊ดว่าต่อไป คงจะบ่มีอะหยังอันใด ก็คงจะได้เตสน์ธรรม วันนี้ก็จะเตสน์ธรรม แปะคำ แปะคำผูกตี้สอง ธรรมแปะคำผูกตี้สอง ธรรมแปะคำนี่มี 15 ผูกก่อนะ ตุ๊ลุงเอามาวันนั้น ประกาศวันพระตี้ผ่านมา ปรากฏว่าญาติโยมลู่กั๋นเอาไปหื้อหมดอะ เอาไปคนผูก คนผูก เอาไปตานเสวยไปหน้าพ่อง ไปตานหาญาติโกโหติกาตี้ล่วงลับดับขันไปก็มีเนาะ ถือโอกาสก็ดี ก็แล้วแต่ อนุโมทนาสาธุเนาะ แต่ตุ๊ลุงก็จะเอามาเตสน์ ทางสถานีวิทยุนี่เหียกำก่อน แล้วก็วันพูกก็จะหื้อพระเณรเขาได้เตสน์ในวิหารเนาะ ต่อไป เอ้า ต่อไปให้เตรียมตั๋ว ใครจะฮับฟัง ตุ๊ลุงก็จะเตสน์แล้ว ถ้าว่าเสียงมันบ่ผดอย่างใดก็พยายามจะหื้อมันผดอี้นะ เนาะ เพราะว่าบ่าเดี่ยวนี้ก็ 21 นาฬิกา 5 นาทีนี่เนาะ เออ มันเหลือเวลาหั้นเกือบชั่วโมงอยู่ ตึงอั้นเตสน์ ตึงอั้นเปิดหื้อเปิ้นโทรมาเนาะ เดี๋ยวก่อนเน่อ เอา ฮับฟังได้เลย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง พันธุโลกะหะปะติ เอกัง อิฏฐิง อาเนตวา ปะริญญาธาเน ทะเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ผู้ขวนขวายใค่พรากหื้อป๊นจากสงสาร จึงได้หื้อตานใส่บาตร บ่ละขาดเสียศีล อันยังอาจิณอาใจ๋จอด บ่ละทอดภาวนา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบัดข้อบาลีว่า ตะโต ปะรัง ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะโต ปะรัง ถัดนั้นไปไปหน้า บ่เนิ่นจ๊าดีหลี พันธุละคหบดีผู้ใหญ่ ป้อหน่อพระตี้ไวบุญขวาง ก็นำเอานางอ่อนน้อย งามจื้นจ้อย จื้อกาละวันนา มาเป๋นภริยาแนบข้าง จ้วยก่อสร้างกระตำก๋าน คืออภิบาลผ่อเฝ้าเลี้ยงลูกเต้าคำจาย ตังกิจก๋านหลายมวลหมู่อันมีอยู่เกหา ส่วนว่านางกาละวันนาน้อยนาฏวรรณพิราชคิงหมาย จบก๋านหลายจุด้าน บ่ขี้คร้านเอ็นยาน กิจก๋านน้อยใหญ่กระตำได้เร็วปาน จุคืนนาวันค่ำเจ๊า ปฏิบัติเฝ้ารุมรายังบุตต๋าตังห้า พร้อมถ้วนหน้าเสมอกั๋น ยามใค่ปันกล่าวถ้อยฟังจื้นจ้อย บ่อนใหญ่หน้าบานใส ยิ้มย้อยบ่ปากร้ายใจ๋จาง แม้นว่านางหน่อหล้า จักเป๋นแม่น้ามาลุน ก็หวังเป๋นกุณผาเสริฐ เป๋นพละเกิดยาวไป คะนิงในอ่วงห้อย ตังดั่งลูกน้อยในต๋น คือตังห้าคนปี้น้อง เกิดจากต๊องนางมา ส่วนบุตตาตังห้า ก็ฮักแม่น้าเหลือหลาย แม้นแม่ต๋นต๋ายพรากห้อง ตุ๊กข์โศกต้องหมองผลาญมาเมินนาน แต๊ไส้ได้แม่ใหม่มาแตน ฮู้หมายแควนบ่น้อย หายต่ำก้อยเป๋นหน ใจ๋เมาวนไหวหวั่น ก็ฮู้ดังมันดีมา เถิงเวลาค่ำเจ๊าก็ได้กิ๋นข้าวอาหาร ตังของหวานลูกไม้ แม่น้าดาไว้จุอันอัน ก็มีหั้นแลนา ตะโต ปัฏฐายา เมินแต่นั้นไปไปนา นางแม่น้ากาละวันนา ก็มีบุตตาลูกเต้าสองคนเล่าจอมกั๋น มันฮักลูกมันล้ำกว่า ลวดหายฮักยังหาคำจาย จุแลงหงายค่ำเจ๊า มันคะนิงเล่าในใจ๋ ว่าข้าวของได้มวลหมู่ อันมีอยู่เคหา ของนานานั้นเล่าเป๋นของแม่เก่าจุประก๋าน เถิงเมื่อนานไปนา ลูกใหญ่กล้าเติงตัน ป้อแห่งมันเฒ่าแก่ เตี้ยงจักแผ่ปันหมาย ยังเข้าของหลายถ้วนหน้า แก่ลูกตังห้าบุญจู ส่วนลูกแห่งกูตกถ่อย เป๋นลูกแม่น้อยทีหลัง เตี้ยงบ่มีหวังจักได้ ยังเข้าของเครื่องใจ๊ใดๆ แม่นป้อเตรียมใจ๋กึ๊ดรอด จักยกตอดวางปัน จักเสมอกั๋นนั้นยินยากน้อยและมาก ต๋ามมีลูกเมียหัวตี๋นั้นเล่า เตี้ยงได้มากเต้าเหลือหลาย ลูกเมียป๋ายได้น้อย บ่สมใฝ่ฮอยดีหลี นางกาลีแม่น้า โลภะกล้าเมาวน ผ่อหัวคนปี้น้อง ดังหนามเสียบต้องหัวใจ๋ เกยจะไขอ้ออวนอ่อนตั้งแต่ก่อนเมินมา ก็ไขจ๋าแจ้งด่าด้วยกำหยาบจ๊าสามัญ หน้าต๋าบานยิ้มย้อยคล้ายเป๋นยักษ์ร้ายผีมาร กิจก๋านน้อยใหญ่บ่ใจ๋ใส่ดังอ่อนนะ ตั้งตี้นอนเสื่อสาดสา ละเลี่ยราดยายใย ถ้วยจำมาไหบ่ล้าง เยียะหื้อแตกบางเพตา แล้วแซงจ๋าบอกป้อเป๋นกำส่อลวงพราง ว่าลูกแห่งนางแม่เก๊า ตังห้าหน่อเน่าคำจาย ยามปี้ปันผายยกลาพรากออกไปจากเกหา ย่อมปากั๋นมาแล่นเล่นนะ หกวิ่งเต้นในเฮือน เฮือนปอเปือนยะยันนา แวงตงลั่นปุนกลัว ตังเครื่องครัวถ้วยจ๊อนเก็บวางซ้อนจอมกั๋น ก็เสียงดังคิงคองตกถูกต้องของแข็ง ลวดจัดแจ๋งแตกม้างกิ๋นแล้วก็ละขว้างยายใย กิ๋นตี้ไหนก็ขว้างหั้น บ่เหมือนก่อนนั้นเดิมมา ก๋านนานาน้อยใหญ่ก็บ่จ้วย ใจ้ต๋ำรายเต้ากิ๋นข้าวงายแล้วก็นอน กิ๋นข้าวต๋อนแล้วก็แอ่ว บ่ขึ้นแถวเรียวรางาน บ่ฮู้ก๋านสังสักสิ่ง ได้แต่เล่นวิ่งไปมา เล่นหมากอา และสักกาหมากข่าง บ่ได้ห่างตึงวัน น้องบอกเขามันจู้ผู้ เขาก็บ่ฮู้เอากำ แม่นจักจ๋ำจักใจ๊ เซาะอาเซียนไม้หาหลัว ใจ๋เขาหนัวแต่เล่นลวด ละหลีกเว้นเสียไก๋ น้องอดใจ๋ค่ำเจ๊า บ่บอกปี้เจ้าเตียมต๋า อดเมินมาแต๊ไส้บัดนี้ อดบ่ได้เหลือใจ๋ จึงจะไขกล่าวอู้ หื้อปี้ได้ฮู้ต๋ามมีแลนา เอวังวุตเต คหปติ เป คหปติ กัณณัง กาละวรรณา ใจ๋ถ้อยกล่าวเสียงถ้อยว่าตี้ คหบดีผู้ใหญ่ ยอฮ้อนเดือดไหม้โกธา บ่พิจารณาสันที หื้อแม่นตี้ต๋ามราย ก็เรียกเอาจายตังห้ามาพร้อมหน้าบัดเดี่ยว ก๋ำมาอาแขนหน้าเหลววัดวาด แป้นมือฟาดหลายตี๋ จ๋ำหื้อหนีจากบ้าน ว่าสูขี้คร้านเหลือหลาย กิ๋นข้าวงายแล้วสอด บ่กึ๊ดตรอดกิจก๋าน กิ๋นอาหารเสียเปล่า กิ๋นข้าวเน่าเสียจุม เต้าไปสุมม่วนเล่น หกวิ่งเต้นนาแดนไก๋ ต๋าวันใสค่ำลา จึงอ้ายหน้าคืนมา ผ่อกาญาพระพ้อย เหื่อใคร่ย้อยเป๋นสาย ดังแมวลายตั๋วหยาบ อันจ้างกาบกิ๋นหนู กันว่าสูใคร่อยู่กับมากั๋นเผ่าผู้คนใด จุ่งเร็วไวอย่าจ๊า หนีพรากหน้าไปปาน หรือปากั๋นเข้าป่า หื้อเสือกาบกว้าวำวาย ส่วนคำใจ๋ตังห้า ฟังป้อด่าและตี๋ ก็รีบหนีไปซ่อนอยู่ใต้บ่อนเคหา เจ็บกาญาล้ำตี้ ร้อนวาวี่สันหลัง น้ำต๋าปังหลั่งย้อย ต่างก็ริร่ำถ้อยจอมกั๋น ว่าป้อจอมขวัญเป๋นเจ้า ตั้งแต่ดังตั้งแต่เก๊าเดิมมา บ่เกยโกธาโขดกล้า บ่เกยตี๋ด่าเรารา สันใดจาวันนี้โขดล้ำตี้เหลือประมาณ ป้อเกยจ๋าหวานบอกลูกผิดและถูกสันใด ป้อเกยจ๋าใค่กล่าวจี้ หื้อแจ้งถี่ต๋ามมี ป้อผานีค่ำเจ๊ายังลูกเต้าเรารา บัดนี้นา ต๋นป้อ บ่ฮักลูกหน่อใส่ใจ๋ ขับจ๋ำไปสู่ป่า หื้อคว่ำหน้าวำวาย กิจก๋านหลายน้อยใหญ่ เฮาได้จ้วยใจ๊จุอันอัน จ้วยจุวันนาบ่ผ่อน เหมือนแต่ก่อนดีหลี สันใดป้อมาตี๋และด่า ว่าเฮาตังห้าเอ็นยาน บ่กระตำก๋านขี้คร้าน แอ่วสอดบันไดใด ตี้นั้นจายปี้เก๊า จึงบอกเล่าไขจ๋า ว่าดูราน้องเตียมต๋าตังสี่ จุ่งฟังปี้จ๋าไข แต แต่นี้ไปไปนา ปี้น้องห้าคำจายบ่ผันผายกาพราก ออกไปจากเฮือนต๋น บ่เมาวุนล่าสอด เต้ายั้งจอดเซาซา ต๋ามอาณาตี้ใก้ ต๋ามปื๊นใต้เฮือนนอน เถิงงายต๋อนค่ำเจ๊า จ้วยแม่น้าเจ้ากระตำก๋าน ก็มีหั้นแลนา ตะโตปะลัง ถ้าแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน นางผีมารแม่น้า หันยังห้าคำจาย บ่ผันผายหนีพรากออกไปจากเกหา ก๋านนานาน้อยใหญ่ ฮับคำใจ๊จุอันอัน ใจ๋แห่งมันต่ำต้อย บ่จื้นจ้อยยินดี บ่ผานีสักกาด เต้าจังมากอาณานำ บ่กั๋วกรรมบาปร้าย จักตอบสายไปลุน บ่ฮู้บุญและบาป ย้อนใจ๋มันหยาบปาลา โลภะตัณหามืดบอด บ่กึ๊ดรอดตางวาย มันจี้จ้องบอกห้าจายปี้น้อง ว่าสูจุ่งอยู่ห้องเกหา เสียเวลาปางเปล่า เถิงคาบข้าวงายแลง กิ๋นแต่แก๋งผักไม้ จิ๊นป๋าบ่ได้เกยหัน สังบ่ปากั๋นเตียวต้อง ไปสู่บัวบวกกล้องหนองปลา แสวงหาเซาะไซ้ยังปลาน้อยใหญ่ กิ๋นลำเอามายำลาบซ้า กิ๋นพร้อมหน้าจ๋อมกั๋น กั๋นนะบ่หันบ่ได้ยังปลาน้อยใหญ่ตังหลาย กบขาลายกุ้งเหนียว อันแล่นนาสอดเสี้ยวในหนอง อึ่งตั๋วปองจ้างฮ้อง หื้อเก็บใส่ข้องนำมา ตังหอยนานาน้อยใหญ่ หื้อเก็บมาไขว้ต๋ามราย สีคำจายตังห้า ฟังแม่น้าไขปันนา ต่างปากั๋นกล้าพรากออกไปจากเฮือนต๋น รีบเตียวหุนไวว่องไปสู่บวกกล้องหนองปลา แสวงหาเซาะไซ้ยังปลาน้อยใหญ่ต๋ามกำได้แล้ว นำมาสู่ยังตี้อยู่เกหา ตกแต่งดาลาบซ้าต๋ามแม่น้าไขปันไป ตังวันจ้าใจ๊บ่ขาดได้วันใด กั๋นวันไหนหาได้ยังปลาน้อยใหญ่หลวงหลาย นางผีพายแม่นา ก็มีสีหน้าเจยบาน กำจ๋าหวานอ่อนอ้อย ฟังจื้นจ้อยวอนหู ว่าสายบุญจูเฮยลูกเต้า แม่ได้ดาข้าวอาหาร ตังของกิ๋นหวานหลายสิ่ง ละสะยิ่งหลายอัน จุ่งปากั๋นอาบน้ำขัดเสียงซ้ำก๋ายา แล้วรีบมากิ๋นข้าวกับป้อเจ้าสายใจ๋ กั๋นวันใดบ่ได้ยังปลาน้อยใหญ่มาเฮือน ใจ๋มันเปื้อนโขดกล้า ผ่อใบหน้าปานผี ไขว่าตี้จ๊าถอยโจมแจ้งป้อยนานา ว่าสูออกเคหาแต่เจ๊าไปเสีย ห่อข้าวได้ได้ ปู๋ปลาหลายใหญ่น้อยบ่ติดห้อยมือมา เป๋นดังหมาขี้คร้าน นอนอยู่บ้านเสียสง ยามเข้าดงดั้นป่า เต้าแล่นกว่าจอมหลัง บ่กึ๊ดหวังเซาะไซ้ยังสัตว์น้อยใหญ่กว้างทลาย สูเต้าหมายไปเลนหก วิ่งเต้นแดนไก๋ ต๋าวันใสค่ำล่า จิ่งอ่อยหน้าคืนมา ผ่อกาญา ต๋าหน้าดังผีป่าเล่นลาย สูอย่าหมายจักได้กิ๋นอิ่มไส้ยามแลง ของคั่วแก๋ง เจ้าปิ้งบ่ค้างหิ้งอันใด เข้าในไหก็บ่เคิน เสี้ยงแต่เนิ่นยามตอน สูจุ่งไปนอนใต้ล่าง ตี้จิ่มข้างหมูหมา นางปลาแม่นา จุ่มแจ้งด่าหลายประก๋าน ห้ากุมารปี้น้องตุ๊กข์ถังต้องหัวใจ๋ บ่จะใค่ตอบถอย เต้าน้ำต๋าย้อยปังลงก็มีหั้นแลนา อเถกาติวาสัง ยังมีในวันนึ่งไส้ นางบับใบ้กาละวันนา ก็ใค่จ๋าบอกเล่าแต่หาเจ้าคำจาย ว่าปูปลาหลายมวลหมู่ อันมีอยู่วังทานกิ๋นมานานนา ป้อก้ายกูนี้นายป๋าปู จุมหมู่สูอย่าอยู่ จุ่งเข้าไปสู่ดงนา แสวงหาหื้อได้ยังสัตว์น้อยใหญ่ในดง คือควายโปงงัวเถื่อนกระทิง เปื้อนงัวแดง เห็นโอนแฝงเฟยไม้ แล่นลีบไต่สาขา ตังเลี้ยงผาละมั่งกระต่ายหู ตังกวางฟาน สัตว์ดงดานเถื่อนถ้ำมีพร้อมพร่ำหลายพัน จุ่งปากั๋นรีบห้าว เข้าสู่เด้าดงดอน แอ่วเตียวจ๋อนเซาะไซ้ หาหื้อได้นำมา กั๋นสูหาบ่ได้ ยังสัตว์น้อยใหญ่ตังหมาย อย่าได้ผันผายปิ๊กปอก ว่ายหน้าออกคืนมา นางปลาหาวหาดก็เอาสีนาฏปืนไฟ หอกคมใส่หน้าไม้ ปืนปิ๊ดใส่ยายำวาวางตำมาต่อหน้า หื้อแก่ห้ากุมาร ตังโภชนาหารห่อเข้า นางบาปเศร้ากาลีก็ดาดีแต่งไว้ ใส่ถุงใหญ่ยอปานห้า จอมขวัญกำพร้า ฟังแม่นาไขกำเป๋นตุ๊กข์หนำนักแก่ บ่จ้างกล่าวแก้สันใด ส่วนในใจ๋นั้นใส่ร้อนนา หมัดไหม้เป๋นควัน ก็ปากั๋นกล้าพรากออกไปจากเกหา เปื้อกู่เปื้อใก้กล้าเตียวตอง เข้าสู่ห้องดงหลีก็มีหั้นแลนา เตกุมารา อันว่าห้ากุมารปี้น้องเข้าสู่ห้องดงต๋าดำ ไปต๋ามกำกล่าวจี๊แห่งนางกำกี้ปาลา เปื้อแสวงหาเซาะไซ้ยังสัตว์น้อยใหญ่ในดง คือละองค์ลึงเม่นกระต่ายเต้นกวางทะลาย ห้าคำจายกำพร้าบุญดันป่าดงไพร ลัดสอดไปจะใจ๋บ่ห่อนได้เล็งหัน ยังสัตว์ดงต๋านสักสิ่ง สงัดยิ่งเย็นบ่อย หันแต่รอยแรดจ๊างตี้จิ่มข้างตางไป สัตว์ในดงไพรน้อยใหญ่บ่มาใก้ก๋องต๋า นกนานาหลายหมู่จับไม้อยู่เหงาเศร้า ตังนกเขานกเอี้ยง นกดัก ดักไขว่เสี้ยงดงดาน สมอารมณ์บ่ปาน สอดไม้หนิมเสียงไขว่ปายบน ตังห้าคนก๋ำพร้า ถือเครื่องฆ่าดงเดินดง ลัดป่าปงแต่เจ๊า ก็ไปรอดเก๊าปูสะไร ก๋างดงไพรป่ากว้าง นกอยู่ซางหลวงหลายกั๋น ผันผายไปรอด ก็เข้าจอดเซาซา นกนานามวลหมู่อันจับอยู่ปายบน ดังมีกังวลถูกต้อง บ่กู้ร้องขันขาน บ่ปากั๋นเซาะไส้ตับตาเต้าจับกิ่งไม้ดายดาย ห้าคนจายปี้น้องสัตตาส่องเล็งหัน ยังนกดงตันมวลหมู่ จับไม้อยู่หม่องขี จายบุญมีปี้เก๊าจิ่งต้านเล่าไขจ๋า ว่าจุมเฮาราตังห้า เป๋นก๋ำพร้าหมองผลาญ นกดงดานน้อยใหญ่มันหมองหม่นหน้าไม้สังจา จิ่งปากั๋นมามวลหมู่ พร้อมหน้าอยู่จอมกั๋น บ่ขันขันกู้ร้อง สงัดไขว่ฮ้องดงดำ หน่อคุณธรรมน้องซ้อย จิ่งตอบถ้อยกำไปว่า นกดงไพรนี้เล่า มันหมองหม่นเศร้าจอมเฮา เฮาหมองเหงากำพร้า ซ้ำแม่นาเขขา เฮาดั้นดงหนามารอด เข้ายังจอดเซาแรง นกอาแลงแยง ชั้นสองฮู้รอดฮ้องใจ๋เฮา จิ่งหมองเหงาทั่วหน้าจอม ห้ากำพร้าเฮาราแร่นา ตี้นั้นต๋นคำจายปี้เก๊า จิ่งต้านเล่าไขจ๋า ว่าจุมเฮารามวลหมู่ มีจีวิตอยู่เหมือนต๋าย เป๋นตุ๊กข์หลายบ่ผ่อน ถมถังค้อนตวยมา แม่มรณาพรากฮ้อง เฮาปี้น้องหมองผลาญ นางผีมารแม่นา ก็สวกกล้าอาธรรม เต้าขับจ๋ำแต่งใจ๊ บ่ว่าใก้และไก๋ จ๋ำเฮาไปเสี้ยงไขว่ ก๋านน้อยใหญ่นักเบา ตกแก่เฮาจุผู้มันเต้าอยู่ดายดาย ยามเฮาตังหลายหาได้ ยังของเลี้ยงใส้กิ๋นลำ มันก็ใค่กำอ่อนอ้วน ฟังแล้วก็ม่วนหัวใจ๋ หน้าบานใสจุมจื้น ดังได้เงินหมื่นคำปัน จับรางวัลกว่าจ้อย มันบ่ได้ด้อยปูปลา มันก็เคืองกาขดไม้ ออกปากไล่จ๋ำหนี ใค่ว่าตี้หยาบจ๊า จ๋มแจ้งด่าหนานาม แซงกระตำถ้วยถาด หื้อเรี่ยราดใหญ่ๆ บุบหม้อ บุบหม้อ บุบไหแตกบ้าง ด่าบ่ข้างเกหา บ่หื้อเฮาราปี้น้อง ได้กิ๋นอิ่มต๊องยามแลง เอาข้าวและแก๋งซ่อนไว้ บ่หื้อเฮาได้เล็งหัน ลางเตื้อใค่ปันบอกป้อ ว่าเขาห้าหน่อคำจาย เยียะบ่ดีหลายนักแก่ ควรเอาแส้ตี๋หลัง ป้อเฮาฟังมันส่อ บ่กึ๊ดหน้าต่อยาวไก๋ บ่จ๋าใค่ถามถี่ หื้อแม่นตี้ต๋ามธรรมมา ได้ยินกำมันกล่าว ก็ขดห้าวเหลือหลาย กำแส้หวาย มาได้ยกฟาดใส่สันหลัง เป๋นตุ๊กขังค่ำเจ๊า ดังกำเก่าโบราณสืบมานานติดต่อ ว่ากำพร้าป้อกิ๋นข้าวกับปลา กำพร้ามารดากิ๋นน้ำต๋ากับข้าว แม่นแต่เล่าบ่สงสัยแลนา ตังสุตวา จันตะกุมมาโร เมื่อนั้นจันตะกุมมารน้อยซ้อย หน่อพระยอดสร้อยตา อารงธรรมก็ไขกำกล่าวจี้ว่า ดูราปี้เตียมต๋า จุมเฮารานี้ไส้สร้างบาปไว้ตึงวัน ก็ถมกั๋นหลายหลาก ข้านี้ก็หากยินกลัว เหตุว่าตั๋วแม่น้าใจ๋หยาบจ๊าอาธรรม ได้ขับจ๋ำปี้น้อง ไปสู่บวกล้องวังทาน หาอาหารเลี้ยงไส้คือสัตว์น้อยใหญ่ปูปลา บาปหนำหนาหลายแลย่อมตกแก่ตั๋วเฮา เฮาได้หมองเหงา ต่ำก้อยย้อนกำจ๊าถอยตวยตัน หื้อแม่จอมขวัญเป๋นเจ้า ได้ด่วนเข้ามรณา และเฮาราตังหาเป๋นกำพร้าหมองเหงา บัดนี้เฮาปี้น้องป้อยหนีห่างห้องกองธรรม มาสร้างแต่กำบาปกล้า ต๋ามกำแม่น้าตึงวัน บาปเตี้ยงตวยตันตอบซ้าย หื้อร้อนไร้เหลือหลาย บัดนี้นางผีพายใจ๋บาป ได้ขนาบเขขา หื้อเฮา รามวลหมู่ เข้ามาสู่ดงดาน หากวางฟานเถื่อนทอง ไปเลี้ยงต๊องตั๋วมันนา บาปอันนั้นจ๊าถอยย่อมจ่องห้อยเฮารา ข้าพิจารณาสันทีบ่มีตี้บานใจ๋ กั๋นจักอยู่เมินไปไปหน้า ก็เป๋นดั่งข้ากระตำก๋านอยู่ไปนานเสียเปล่า บ่มีประโยชน์เล่าอันใด ได้แต่หมองใจ๋ต่ำก้อย สร้างบาปใหญ่น้อยถมหนา เยียะสันใดจา นั้นไส้เฮาจึงจักได้สวัสดี เฮาควรหนีลี้ซ่อนไปอยู่บ่อนแดนไก๋ หรือหนีไปต่างด้าว ไปเป๋นไพร่ต้าวไก๋ต๋า หรือว่าเข้าดงหนา ป่าเศร้า เซาะหาเจ้าฤๅษี เฮียนกุณดีวิเศษ สัตรเพศมนต์ยำ หรือเข้าดงดำเถื่อนทอง เถิงเขตต้องหิมพานต์ หื้อสัตว์ตั๋วหาญหยาบจ๊า หรือยักษ์บาปกล้า ขบกิ๋นหน่อมุนินน้อยนาฏ ได้โอกาสไขจ๋า ซึ่งผาต๋าจุมมาปี้ หื้อกล่าวจี้หลายประก๋าน ก็มีว่านั้นแลนา นี่ตี้ตางขีญา สังวนาวิเศษ จ๋าฮ้องเหตุ สุวรรณแปะคำ ผูกถ้วนสอง ก็ยังบ่จบถองเรื่องราวเตื้อเล่า บทนี้ บัวผูกนี้ ก็จะวาดบังลงโป่งไว้เต้าอี้ ขอหื้อศรัทธาได้ฟังต่อไปแถมผูกหน้าในวันพัดหน้า จึงจักได้ฟังแลนา ก็บังคมสมเร็จเสด็จ สาธุ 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 เอ้า เอาปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ธูปะบุปผาตานัง รสะธัมมเตสนาตานัง แปะคำตานัง นิพพานัง ปรมัง สุขัง บุญญาภิสันตราสีอย่างนี้นา มีมาก มูลศรัทธา อุบาสก อุบาสิกาตังหลายตี้เปิดเครื่องฮับฟังอยู่ตางบ้าน ได้ยินได้ฟังธรรมแปะคำผูกตี้สองจบลงไปแล้ว แม่นว่ากำมักกำผาถนาแห่งต้านตังหลายมีโดยประก๋านฉันใดดังอั้นก็ดี สมิจฉันตุ จุ่งปันอุดมสมสาระวุฒิ ดังกำมักกำผาถนา จื้อเยี่ยงจุประก๋านนั้นจุ่งจักมี กุศลบุญนี้จักผายแผ่สะแก่มเหสีขาเตวบุตรเตวดาเจ้าตังหลาย และเจ้ากรรมนายเวรสรรพสัตว์ตังหลาย ตลอดเถิงพญาปาปะเคราะห์ตังแปด อันพัดเตแวดไปมา เทหิทวาทศ 12 ราศี คืออาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุก็ดี จุ่งได้มาภัตตามาอนุโมทนา มาฮับเอาซึ่งส่วนบุญกุศลในตี้ข้ากาละบัดนี้ หื้อได้กิ๋นได้บริโภค หื้อได้ป๊นตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี หลอนว่าได้เถิงตี้ดีแล้วก็จงไปเติมสรีสัมปติหื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูน ตกปางไปลุนก็จงกลับมาสังพิกปักรักษา อำนวยอวยพรหื้อแก่ต้านตังหลาย หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนา บารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปนั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง จบแล้วบ่ ร่างกายพิการ แต่วาจาไม่พิการ ใจก็ไม่พิการ ก็ยังสู้ได้เนาะ ไม่ต้องห่วงนะ ญาติโยม ทำได้ก็จะทำไปเรื่อยๆ เนาะ ตี้มันป่วยคือทางก๋ายเนาะ ทางวาจ๋ามันบ่ป่วย ทางใจ๋มันบ่ป่วย ก็บ่เป๋นหยัง ทำได้ ไม่เป็นไร ธรรมผูกนี้ บางทีบ่จ๋ำเป๋นต้องสรุปก็ได้ก้าเนาะ เรื่องแปะคำผูกสองเนาะ พันธุละคหบดีเนาะ ซึ่งเป๋นป้อของกุมารตังห้าเนาะ พอดี นางมเหสี เมียคนเก๊าได้ต๋ายไป ไอ้เนาะ เมียคนเก๊าต๋ายไป มันก็มาเอาเมียถ้วนสอง มาเป๋นเมียแหม นี่ จื้อว่ากาละวันนา มาเป๋นภริยา แม่น้า เมื่อใหม่ๆ แม่น้าคนนี้ก็ฮักลูกตังห้าจัดดีอะ โต้ เอาอกเอาใจ๋เนาะ สะปะสะเปด เยียะกิ๋นเยียะว่า สู่ตำหื้อกิ๋น อำเปาะอำปอยอะ ทีนี้อยู่ต่อมา นางกาละวันนา มันก็เลยมีลูกนี่ ขึ้นมาแหมสองคนนี่ ถ้าเป๋นลูกแฝดก้าหยังก็บ่ฮู้นี่นะ มีลูกกับพันธะละคหบดีเนี่ยเนาะ มันก็เลยฮักลูกมันนี่ ยิ่งกว่าลูกเมียเก่านี่ เนี่ย มันได้ลูกแล้วเนาะ มันก็จัง เนี่ย นางก็เลยไปฟ้องเมีย นางก็เลยไปฟ้องว่าลูกเมียเก่าก่อนนั้นน่ะ มันบ่ดีนะ ขี้ค้านพ่องหยังพ่องหลายสิ่งหลายอย่าง สะปะสะเปดอี้เนาะ นี่แหละเรื่องมันนะ ทีนี้ จายปี้เก๊าก็จึงบอกหื้อน้องตังสี่อยู่เล่นต๋ามใก้เฮือนนะ บ่ถ้าไปเล่นไก๋เนาะ บ่ถ้าไปเล่นไก๋ อย่างนั้นอย่างนี้เนาะ เออ บ่ถ้าไปเล่นไก๋ อย่างนั้นอย่างนี้อะ นะ เพราะฉะนั้นก็กึ๊ดว่าคงจะบ่ต้องได้สรุปอะหยังมากนัก เพราะว่าตุ๊ลุงก็เตสน์หื้อเป๋นอย่างเป๋นอย่างไปแล้วเนาะ ก็มาจบอยู่ตรงตี้ว่า ลูกตังห้าคนของเมียคนก่อนนะ ปากั๋นเข้าป่าไปหาหยังๆ หื้อแม่น้าต๋ามตี้ว่านั้น เขาก็เลยบ่ได้อะหยัง ก็เลยมาอู้กั๋นว่า เฮามาหากวางหาฟานนี่มันบาปอี้เนาะ ไปฆ่าสัตว์ตัดจีวิต บ่อยากจะทำเนี่ยต่อไปแล้วอี้เนาะ เออ เขาก็เลย ไปยั้งอยู่ลุ่มไม้หั้น ลุ่มเก๊าไม้หั้นเนาะ ลูกตังห้านั่น ก็ว่าจะปากั๋นหนีนั่นนะ เรื่องมันเป๋นอย่างนั้น เพราะฉะนั้นก็ เวลานี้ก็ 21 นาฬิกา 41 42 นาที ก็จะเปิดโอกาสหื้อแก่ญาติโยมเนาะ ตังหลาย ตี้ฮับฟังอยู่ อยู่แห่งหนตำบลใดอย่างใดก็ดี ก็รายงานเข้ามาได้เลย ตอนนี้ก็จะเปิดโอกาสให้โทรเข้ามาได้แล้ว เมื่อตะกี้เขาโทรมา ใผบ่ฮู้โทรมาก็เลยบ่ฮับเตื้อ เพราะยังบ่ได้เปิดโอกาสเนาะ ตอนนี้เปิดโอกาสแล้ว อ้าว เข้ามาได้เลย ใผจ๊ะ ฮะ อะโหล เจ้า เอาว่าจังใด จากภาษาเจ้าตุ๊ลุง เออ จากไหน จากพุทธนิมิตเจ้า อ๋อ เออ นะ เจ้า เจ้าฟังในแอปของคลื่นสีขาวในโทรศัพท์ อ๋อ ในโทรศัพท์เอาเอง เจ้า เอาสถานีห้วยตองซอกบ่ดอง อ๋อ ฟังชัดเจนดีว่ะ เจ้า ชัดเจนดี ในโทรศัพท์นี่ชัดเจนดี เออ คลื่นสีขาวนี่นะ เออ ดีแล้วเนาะ ม่วนดี เออ เทศน์ธรรมนี่ก็ม่วนดี เออ ฟังกู้พอตาเด้อตุ๊ลุงเด้อ เออ ขอบใจ๋เน่อ อนุโมทนา สาธุ เจ้า สาธุ วันศีลแล้วเนาะ ฮะ พูกวันศีลวันพระแล้วนี่ เออ พูกวันพระวันศีลนะ พูกไปวัด เจ้าจะไปทำบุญตักบาตร เออ ไปตักบาตร ฟังไง เออ ฟังไงแล้วก็จะไปเลย ไปฟังธรรม เออ เออ นั่นแหละ เจ้า เจ้า เมื่อจีวิตจิตใจ๋ยังนี่ ทำอะหยังก็เยียะ เจ้า อย่าทำ เจ้า อย่า เจ้า สาธุ ถ้าเยียะ สาธุ ยังบ่ได้นอนเป๋นอัมพาต อ้าปากโกโวเหมือนว่า อันนี้นี่แข็งแรงอยู่เด้อ เออ ดีก่ะ ดี ดี เจ้า เจ้า อนุโมทนา สาธุ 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 พุทธ เจ้า นิมิต พุทธนิมิต พุทธนิมิต เจ้า อ้าว สายต่อมา ใครจะเข้ามาก็เข้ามาเลย แจ้งผลการรับฟังเข้ามา เนาะ อ้าว มาแล้ว มาแล้ว อ้าว เจริญปอน เจ้า จ้ะ แม่ศรีทอน เจ้า ฟังอยู่ บ้านสันป่าตอง เจ้า ชัดเจนดีเนาะตุ๊ลุง ชัดเจนดีเนาะ เจ้า ฝนบ่ตกอะ ซ่าๆ เซ่ๆ ฮะ ธรรมก็ยาวแต๊ยาวว่า ธรรมมันตึงยาว ขนาดเนาะ เออ นั่นแหละ เจ้า ตุ๊ลุงสบายดีก่อ เออ สบายตังก๋าย สบายตังวาจ๋าตังใจ๋ แต่ก๋ายบ่สบาย เอาแข้งไปมอบแมบ เอาแข้งไปมอบแมบ ตี้ดอยนางแก้ว เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ เออ เจริญปอน เจ้า อายุ วัณโณ สุขัง พลัง แม่ศรีทอน สันป่าตอง มาแล้ว อ้าว สายต่อมา เจริญปอน ครับ ไหว้สาครับท่าน อ้าว ป้อบุญธรรม มาแล้ว ครับผม เสียงฟังจากไหน วันนี้ชัดเจนดีครับ อ๋อ บ่มีคุกคักหยังเนาะ มีคุกคักหยังครับ เออ ดีอะ มันอากาศดีเหรอ เป๋นก๋ำลังใจ๋ตวยเน่อ เจริญปอน เจริญปอน ไหว้สาครับ เจริญปอน สู้ต่อไป ตราบใดยังมีใจ๋ อ้าว สายต่อมา เข้ามาได้เรื่อยๆ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านห้องละปูนนี่เน่อ เออ แม่ ติดต๋ามอยู่ แม่สายทองเจ้า เออ แม่สายทอง บ้านห้อง เจ้า ลำปูน ชัดเจนดีเจ้า 98.75 เจ้า อ๋อ 98.75 เนาะ ฟังเจ้า เสียงชัดดีเนาะ เจ้า อ๋อ ดีละ ดีละ ธรรมก็ยาวเนาะ เออ ธรรมก็ยาว องค์ตี้สองเจ้า เสียงเกือบจะบ่พดอะ เออ ใจ๋จ่อย เออ ว่าจะ แต่ต่อสู้ เจ้า เจ้า ใจ๋มันแข็ง เจ้า อนุโมทนาเด้อตุ๊ลุง ขอบใจ๋ ขอบใจ๋ ตุ๊ลุง สาธุ สาธุเจ้า สาธุ เจ้า สาธุ อนุโมทนา เอ้า สายต่อมา เข้ามาเรื่อยๆ มาเป๋นก๋ำลังใจ๋เนาะ อ้าว เป๋นก๋ำลังใจ๋ เข้ามาเรื่อยๆ เออ ปุ๊ดไปหาละ มีไหนอะ อ้าว เจริญปอน เจ้า สาธุเจ้า ตุ๊ลุงคลายเครียด เออ แม่อินมาแล้ว เสมอ เจ้า วันนี้เยี่ยมเน่อ เจ้าทำนะ เยี่ยม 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 วันนี้ เสียงป้อยดี ชัดเจนดี เออ แม่วางเรดิโอนะเจ้า อ๋อ แม่วางเรดิโอเนาะ เจ้า เออ สาธุเจ้า ขอบใจ๋อนุโมทนา สาธุ สาธุ เจ้า แม่อิน สาธุเจ้า เอาสายต่อมา ยังมีเวลาอีกเยอะ มาแล้ว อ้าว เจริญปอน นมัสการเจ้าตุ๊ลุง เออ เจริญปอน ใผจ๊า อันนี้โทรมาจากยายพรร่องบัวแดง สันก๋ำแปงเจียงใหม่ อ๋อ ยายพรร่องบัวแดง ฟังทางนี้ไปเห็นชัดเจนกั๋นดีเลย เออ ฟังฝ่ายหินเนาะ ชัดเจนดีเนาะแม่เนาะ เจ้า เออ ดีละ อนุโมทนาสาธุเน่อ ยายพร เจ้า เจ้า ยายพรบ้านร่องวัวแดง อำเภอสันก๋ำแปงเนาะ อ้าว สายต่อมา มาแล้ว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ เออ แม่เรียนสันจ๋อ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะแม่เนาะ เจ้า ขึ้นดอยหมอกเจ้า ขึ้นดอยหมอกกะ เจ้า ดารุณีเจ้า ฟัง บ่มีเสียงอะหยังรบกวนเนาะ บ่มีเจ้า เออ ดีแต่วันนี้เนาะ ให้ก๋ำลังใจ๋พระครูเน่อ เออ สาธุ สาธุ เจ้า สาธุเจ้า สาธุ กราบไหว้สาเจ้า สาธุ อนุโมทามิ อ้าว สายต่อมา มีก็เข้ามาเรื่อยๆ ใผบ่เกยโทรก็โทรเหีย จะได้ฮู้จักมักคุ้นกั๋นไว้เนาะ 081-993-4074 เอามาแล้ว เจริญปอน กราบไหว้สาเจ้าหลวงป้อ เจริญปอน จากลำปาง สาธุเจ้า จากลำปางเหมือนกั๋นเนี่ยเนาะ จากบ้านปีนเจ้า เออ บ้านปีน อำเภอ บ้านปีน พะเยา แม่เจนจิลา บ้านปีน อำเภอหนองไซ จังหวัดพะเยาเจ้า อ๋อ แม่เจนจิลาเนาะ เจ้า ฝนตก โอ้ ธรรมเปิ้นก็ม่วนแต๊เนาะ ฝนตกก่อ ตกเจ้า เออ อากาศแจ่มใสดีเนาะ ตก 2 วัน 3 วันแล้ว ตกอยู่เรื่อยๆ แต่ เออ เจ้า เออ มันดูต่างปลูกฝังครัว มันยังดูต่างเนาะ ดีละ ดีละ อายุวัณโณ เจ้า สุขังพลังเน่อแม่ เจ้า เออ สาธุเจ้า สาธุ กราบไหว้สาเจ้า อยู่ดีมีสุข สาธุ อ้าว แม่เจนจิลาจากพะเยา ต่อมาจากไหนแถม อ้าว มาแล้ว เจริญปอน เจ้า เจ้าตุ๊ลุง อ้าว จากไหน บ้านเหล่าสันติง ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูนเจ้า อ๋อ ตำบลบ้านเรือน เจ้า แม่หยังก่อ คำปันเจ้า แม่คำปัน เจ้า อ๋อ แม่คำปันเนาะ ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า เออ แค่ติดจินตนาเจ้า อ๋อ บ่มีคุกคัก บ่มีหยังขัดขวาง เป๋นอุปสรรคเนาะ อ๋อ ใส่แจ๋ว วันนี้ใส่แจ๋วด้วยตุ๊ลุง สถานีอะ ฮะ วันนี้ใส่แจ๋ว อ๋อ ใส่ สถานีอะ อ๋อ ใส่แจ๋วแหละ เจ้า เออ ดีละ ดีละ มันดินฟ้าอากาศดี ฮะ พอตุ๊ลุงก็เต็มอกเต็มใจ๋นะ อะหยัง พอตุ๊ลุงอะ เต็มอกเต็มใจ๋ อันนะ ตุ๊ลุงได้ใจ๋เดียว เออ ดีกั๋นเนาะ ปอนเปื้อเป๋นก๋านปลอบใจ๋ หัวใจ๋มันแต๊ก็ยะถาสัพพีนั่นกะ เจ้า หัวใจ๋ปอน อนุโมทนา สาธุเน่อแม่ อยู่ดีมีสุข เจ้า อายุมั่นขวัญยืน สาธุ สาธุ เอา สายต่อมา แม่วางก่อน คนอื่นเข้ามาได้เนาะ ใผอยู่ตี้ไหน ตังใก้ตังไก๋ตังใดก็ดี โอ้ มาแล้ว อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง ติดต๋ามฟังเลยครับเน้อ ป้อหนานประเสริฐ บ้านนาแลง น่าจะว่านั่นครับ อ๋อ ป้อหนานประเสริฐ บ้านนาแลง จังหวัดน่าน อ๋อ ครับ มาแล้ว ติดต๋ามรับฟังตี้สตาร์วีโร 102.5 อันบ้านทุ่งมงคลนาน้อยครับเน้อ น้ำแร่ดารุณีครับตุ๊ลุง เออ ขอบใจ๋เน้อ ขอบใจ๋ อนุโมทนา ครับ อย่างชัดเจน เทศน์ก็ฟังง่าย จ๋ำง่าย ฟังง่ายครับ ป้อหนานประเสริฐเนาะ ครับ เออ ก๋ำลังใจ๋ตุ๊ลุงครับ ในขอลุงอยู่ดีมีสุขต่อไปครับ เป๋นโพธิ์ชัยกับลูกกับหลาน ออกเมืองรักษาฝากดีนะตุ๊ลุงนะครับ สาธุ สาธุ ครับ สาธุครับ นี่ก็จากจังหวัดน่าน เอาต่อไปจากจังหวัดหยังแถม อ้าว มาแล้ว อ้าว เจริญปอน เจ้า เจริญเจ้า กราบไหว้สาเจ้า ท่านพระครู เออ จากไหน เจ้า ฟังชัดเจนดีเนอะ วันนี้นะ จากเมืองป้าวเจ้า อ๋อ เมืองป้าวพุ้นแต๊ เจ้า แม่บัวไล พรหมพิงค์เนอะ แม่บัวไล เจ้า เมืองป้าวเนาะ เจ้า เมืองป้าว บ้านหนองป่ามันเจ้า บ้านหนองป่ามัน อ๋อ เมืองป้าว ตุ๊ลุง บ้านหนอง เคยมาก่อเจ้า เออ เกยผ่าน เกยไปเหมือนกั๋นเนาะ แต่ว่า เนี่ย บ้านเปิ้นอยู่ฮิมพัชรตองเนี่ย เกยฮู้จักก่อ ฮิมหยังก่อ ฮิมพัชรตองเนี่ย อ๋อ บ่ฮู้จักเฮ้ย บ่เกยไปตางนั้นน่ะ อ๋อ วัดครูบาประเสริฐน่ะก่ะ แต่ วัดหนองป่ามันเนี่ยเจ้า วัดหนองป่ามัน ฟังชัดเจนดีเนอะ วันนี้นะตุ๊ลุง เออ แจ่มใสดีเนาะ เจ้า วันนี้บ่คึกคักเหมือนกู้เตื้อ เฮ้ย เออ ดีเนาะ ขอบใจ๋เนอะ เจ้า อนุโมทนา เจ้า กราบไหว้สาเจ้า สาธุ ดูแล สาธุ สุขภาพเนอะตุ๊ลุง สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ขอบใจ๋อนุโมทนาเจ้าของสถานีตวยเนาะ เจ้า เจ้า เปิ้นก็สัญญาณหื้อแก่ญาติโยมได้ยินได้ฟังกั๋น เออ เจ้า เปิ้นฟังหลายแล้วเปิ้นบ่กล้าโทรกั๋นตุ๊ลุง เออ น่ากะ บอกหื้อหัดโทรพ่อง เออ มันจะได้คล่อง เจ้า เจ้าอดบ่ได้เฮ้ย เออ อดได้อู้ เออ นะ อดบ่ได้เนาะ กำนี้สั่งอกสั่งใจ๋เนาะ สบายใจ๋ละ เจ้า เออ เออ คติสอนใจ๋เข้าใจ๋ดีเนอะเจ้า ธรรมะ เออ ขอบใจ๋เนอะ อนุโมทนาเนาะ เจ้า เจ้า ได้แถมสองสายสามสายเนอะ อ้าว ใผจะเข้ามา เข้ามาได้เลย จะหมดเวลาแล้ว ยังอีก 3 4 5 นาที 4 นาทีเนาะ ได้แหมสองสาย มาแล้วนี่ เจริญปอน ไหว้สาเจ้า สลาดเจ้า เออ จ๋ำเสียงได้เนาะ จ๋ำเสียงได้ก่ะ โอ้ ขอบคุณหลายๆ เด้อ จ๋ำเสียงได้ เออ ฝนตกก่อ ตกแต่เจ๊า เจ้า แลงนี่บ่ตกแต่เจ๊า เออ เสียงชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วันนี้บ่มีอุปสรรคอะหยังเนาะ ขัดขวางเนาะ เออ วัดขุนพลตกนะเจ้า เออ บ่ตกก่อ ขอบใจ๋เน่อแม่ อนุโมทนาสาธุเน่อ เจ้า เออ สาธุเจ้า สาธุ อ้าว อีกสายหนึ่ง ใครจะเข้ามาได้เลย รายก๋านประทีปธรรมเนาะ ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ได้อีกหนึ่งสาย ใครจะเข้ามาเป๋นสายสุดท้าย เข้ามาได้เลย ก็คงจะบ่มีแล้วเนาะ หลับนอนกั๋นหมด ก็ขอบใจ๋อนุโมทนาเนาะ ขอบพระคุณทุกคนทุกท่าน ตลอดเถิงเจ้าของสถานีตวย ตี้ได้ก็เอาสัญญาณไปหื้อญาติโยมตังหลายได้ยินได้ฟังกั๋นเนาะ อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า แม่ไลเน่อ ฟังอยู่เจ้า อ๋อ แม่ไลเนาะ บ้านหลายต้งนี่เนาะ เจ้า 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 ฟังตึงวันนะ กูพัดอะเจ้า เออ ขอบ ใจ๋ ได้โทรมาจ้างเปิ้น เออ ขอบใจ๋อนุโมทนาแม่ เจ้า ก็ไหว้สาหลวงป้อเจ้าเน่อ เป๋นก๋ำลังใจ๋เน่อ อนุโมทนาทุกคนทุกท่านเน่อ ตลอดเถิงเจ้าของสถานีทุกสถานี ตี้ได้ก็สัญญาณไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ต๋อนนี้ก็หมดเวลาแล้ว เฮาก็ไปปบปะกั๋นได้ใหม่ใน ในครั้งหน้าเนาะ วันนี้ก็ขอความสุขสวัสดี จงบังเกิดมีแก่ทุกท่านตี้ฮับฟังรายก๋านนี้ หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน วันพูกจะไปลืมไปวัดไปวา ทำบุญตักบาตรเน้อทุกคนทุกท่าน ขอบุญฮักษา เตวดาคุ้มครอง อยู่ดีมีสุขเหมือนกั๋นทุกคู่ทุกคน เจริญปอน ไหว้สาเจ้า ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1